কিছু হেলপ চাইদ্দে, আঁত্তু আছিল দুন তো গেইয়ে। আর টিঁয়া ফইসার লাই আঁই কিছু গরি ন ফারির। দিয়ে মা বোন হক্কলে যা দিয়ে আল্লাহ লাখে লাখ গরক। আর তো টিঁয়ার অভাবে তাই ন ফারির। মাসে? মাসে 30,000 টিঁয়া গরি ওষুধ খরচ চলের। মাসে 30,000 টিঁয়া ওষুধ খরচ। আছে। খালি ওষুধ। জি। ফ্যামিলি। বাংলাদেশে ভালো চিকিৎসা আছে, কিডনি পুনর্স্থাপন, একটা কিডনি হলেই তো যথেষ্ট, কারণ একটা দিয়েও চলা যায়। তো একটা কিডনি যদি হয়, তারা প্রতিস্থাপন করতে সর্বোচ্চ 3 থেকে 5 লাখ টাকা লাগে মাত্র, বিনিময়ে বেঁচে যাবে একটি পরিবার। আমি বিশ্বাস করি, আমরা যদি সবাই দোয়া করি এবং একটু হাত বাড়িয়ে দেই। আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। অনরার মাঝে আগেলে মোর দুঃখ ভরা মন নিয়ে। আসলে দর্শক, অনরা দেইখতে লাইগ্গন আঁর উগ্গা ভাই, আঁই ভাইয়র পাশে থিয়াই বর্তমানে আছি হাজিরখীল সৈয়দাবাদ 5 নম্বর ওয়ার্ড, বর্তমানে আঁর ভাইজানর বাড়ি। আসলে উগ্গা মানুষ সহজে মোবাইলত আইস্তো ন চায়, ভিডিওত আইস্তো ন চায়, কি হারনে আইস্যে? আসলে আঁর ভাইজানর কিডনিকর সমস্যা। কিডনিক 95%, মানে মোটামুটি শেষর দিকে। তো আঁরা বর্তমানে অনরার হাঁছে আইস্যি দে আসলে এক্কান মানবিক কাজ লই। অনরা এত টিঁয়া, এত ফইসা আসলে বিভিন্ন জাগাত খরচ গরি ফেলতে লাইগ্গন। এই আঁর ভাইজানরে যদি আঁরা কিছু কিছু টিঁয়া দি হেলপ গরিত ফারি, আঁর ভাইজান এই যে ছোট্ট মাসুম বাইচ্চা, ওর ফ্যামিলি বেগ্গুনে আঁর ভাইজানর এক্কে চাই থাইক্কে। তইলে এহন আঁরা কি গরিত ফারি ভাইজান? এহন কিডনিকর সমস্যা অনে কতটুক, কিডনিক কি অবস্থাত আছে আঁরারে এক্কা গরি দর্শক অক্কল। আঁর কিডনিক 95% মানে ইয়া খারাপ অই গিয়ে। ইবা তুরন্ত মানে ট্রান্সফার গরা ফরিবো। আর ট্রান্সফার গইত্তে গেলে এনে টিঁয়া এদ্দুর কুলাই ন ফারির, আর টিঁয়া প্রায় 8 লাখ টিঁয়ার মতন খরচ অই গিয়ে। তো এহন আঁত্তুন প্রায় 50 লাখর উঅরে মানে অ্যামাউন্ট লইয়েনে দিয়া ফরের। তো অনরা যদি আঁরে সহযোগিতা গরন দে অয়, আল্লাহর ওয়াস্তে, আঁই জিনিসসান সম্পূর্ণ গইত্তে ফারি। দর্শক, আসলে অনরা ফুইন্নন, হইবার কিছু নাই, ভাষা নাই। আঁর ভাইজান আসলে সৌদিয়া প্রবাসী। 8 বছর প্রবাসত আছে, আসলে বউ, বাইচ্চা, ধন সম্পদ, বাড়ি ঘর ফেলে যাগই দে বউ ফোয়ার লাই বিদেশত। এই এডে যে আসলে অসুস্থ লাগার আগে ইয়াতে এডে চেক আপ গরি দেহে দে ইবার কিডনিকর সমস্যা। আসলে কতটুক গিয়ে অইলে আঁরার ভিডিওর মধ্যে আজি আঁরারে ইয়ে এডে আনিয়েনে এক্কান ভিডিও গরির। এডে বিভিন্ন মিডিয়া আই ফুরাই গেইয়ে। এডেও চাইরগো ফাঁচগো বর্তমানে মিডিয়া আছে। আগেও আঁরা বিভিন্ন মানুষে দেইক্যি দে ভিডিও দিয়ে, আসলে কিল্লা দিয়ে দে। হালি আঁর ভাইজানরে এই মার মুখ, বউর মুখ, এই ফোয়ার মুখ চাইয়েনে যেন তে ইবা বাঁচি থাইত ফারে। চাচি, অনর এই যে অনর বাইচ্চা যে বিদেশত থাহে, বিদেশত্তুন আগে অসুস্থ অই গেইয়ে। এহন এই ডাক্তারে হইয়ে দে কিডনি মানে শেষর দিকে। এহন অনর বাইচ্চার, অনর দর্শক অক্কলে কি হইবান অনর বাইচ্চাল্লা বুলি এক্কানা গরি হন। আসসালামু আলাইকুম, আঁর দেশর মা বোন দোয়া চাই। কিছু হেলপ চাইদ্দে, আঁত্তু আছিল দুন তো গেইয়ে। আর টিঁয়া ফইসার লাই আঁই কিছু গরি ন ফারির। দিয়ে মা বোন হক্কলে যা দিয়ে আল্লাহ লাখে লাখ গরক। আর তো টিঁয়ার অভাবে তাই ন ফারির। আর কিডনিক দিবার আঁর ঘরর মাঝে যাইলে হনো উপযুক্ত মানুষ নাই। ঘরত তুই দি ন ফারির। দর্শক, আসলে অনরা ফুইনলে খুব, আসলে কি হইয়ুম, অনরা ভাষা নাই। ভাই বেরাদর আঁরাত্তুন আছে যে আঁর ভাই তো অসুস্থ অইলে আঁরা কেন গইত্তাম? এই বর্তমানে বাংলাদেশর মধ্যে, বিদেশর বাইরে বিভিন্ন জাগাত মানুষে মানে হত টিঁয়া হত মিক্কা খরচ গরি ফেলে। আজি আঁরা 1 টিঁয়া, 10 টিঁয়া, মানে 100 টিঁয়া যদি আঁর ভাইজানল্লা দিলে এই যে এই বাইচ্চা বাফর মুখ চাইয়েনে থাইত ফারিবো। দর্শক, অনরা ভিডিও বেশি বেশি শেয়ার গরি দিবেন। অনরার উসিলায় যেন আঁর ভাইজান নান, আঁর ভাইজানে মায়েরে মানে মাথা এই ফোয়া ছঅর মুখ চাইয়েনে যেন থাইত ফারে। অনরা বেশি বেশি শেয়ার গরিবেন। আর মাসে